హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. ఓకే. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథము లోని 2వ అధ్యాయంలో దాదాపుగా ఈరోజు ముగింపుగా ఉన్నట్టు చివరికి వచ్చినటువంటిది. సో మరి ఈ క్రమంలో మనం ఈ అధ్యాయంలో మొదట అర్జునుడి యొక్క పరిస్థితి, ఆ తర్వాత మరి అర్జునుడి దుఃఖ సాగరము నుండి ఉద్ధరించడానికి శ్రీకృష్ణ భగవానుల వారు గీతోపదేశం ప్రారంభించి మొదటగా ఆత్మతత్వాన్ని, ఆత్మ జ్ఞానాన్ని బోధించినటువంటిది. తదుపరి ఆయన కామ్యకర్మలు, విద్యుక్త ధర్మాలను గురించి, ఆ తర్వాత నిన్నటి చూసినటువంటి వాటిలో కామ్యకర్మల తర్వాత విద్యుక్త ధర్మాలు, బుద్ధి యోగము అంటూ బోధించినటువంటి అంశాలను మనము చూసినటువంటివి. సో ఈ క్రమంలో ఈరోజు ముఖ్యంగా కృష్ణ భగవానుల వారు స్థిత ప్రజ్ఞుడి యొక్క లక్షణాలను ఆయన తెలియచేసేటువంటిది. సో మరి ఇంకా ఈ దివ్య జ్ఞానం యొక్క ప్రభావం ఏమిటి అనేటువంటి మరికొన్ని అంశాలను మనము ఈరోజు ఈ క్లాసులో చూడబోయేటువంటివి. హరే కృష్ణ. సో ముఖ్యంగా మనము ఇంతకుముందు శ్లోకాలలో చూసినట్లుగా కృష్ణ భగవానుల వారు అర్జునుడికి బోధిస్తూ ఉన్నటువంటి బోధనలలో ముఖ్యంగా ఆయన మనం నిన్న చూసినటువంటి ఆ శ్లోకాలలో భక్తియుత సేవలో నిమగ్నమై, అలా భక్తియుత సేవలో నిమగ్నమై ఉన్నటువంటి వ్యక్తి ఈ జన్మలోనే
శుభ అశుభ ఫలాలు రెండింటిని నుండి విముక్తుడై, అంటే ఈ బద్ధ జీవితం నుండి విముక్తుడై మరి ఉంటాడు అని, అలాగే ఇక సకల కర్మలలో నీ నేర్పు అయినటువంటి యోగము కొరకే ప్రయత్నించు అంటూ ఆయన, ఎందుకంటే జీవుడు వివిధ అనేక రకాల, అంటే అనంతకాలం నుండి పోగు చేసుకున్నటువంటి శుభ అశుభ కర్మ ఫలాలను పోగు చేసుకున్నటువంటి వాటి నుండి బయటపడేటువంటి విధానాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తారు ఆయన, మరి ఆ విధంగా భగవానుని యొక్క భక్తియుత సేవలో నెలకొనడం ద్వారా మహర్షులు, భక్తులు ఈ భౌతిక జగత్తులో కర్మఫలాల నుండి తమను ముక్తులు చేసుకోగలుగుతారు అంటూ యోగంలో నిమగ్నం అవడం ద్వారా ఈ విధంగా వారు జనన మరణ చక్రాల నుండి బయటపడతారు. తద్వారా ఆ భగవంతుని యొక్క ధామానికి, దుఃఖరాహిత్యమైనటువంటి ప్రదేశాన్ని చేరుకుంటారు అంటూ ఆయన చెప్పినటువంటి విషయాలను చూసినటువంటిది. సో ఇంకా ఆయన చెప్తారు, ఓ అర్జున, ఎప్పుడైతే నీ యొక్క బుద్ధి దట్టమైనటువంటి మోహము అనేటువంటి అరణ్యాన్ని దాటగలుగుతుందో, మరి అలాగే నేను చెప్పిన, అంటే ఇప్పుడు విన్నటువంటి విషయాల వలన, అంటే ఆ కృష్ణ భగవానుడు అర్జునుడికి బోధిస్తూ ఉన్నటువంటి ఆ బోధనలలో నీవు విన్నటువంటి దాని పట్ల, వినవలసినటువంటి దాని పట్ల నీవు ఉపేక్ష వహిస్తావు అంటూ చెప్పినటువంటిది. అంటే ఈ మోహము అనేటువంటి బంధకారణం నుండి బయటపడాలి అనేటువంటి విషయాన్ని ముఖ్యంగా చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే కేవలము భగవత్ సేవ ద్వారానే వేద విహితమైనటువంటి కర్మల పట్ల ఉపేక్ష వహించినటువంటి మహా భగవద్భక్తులు మరి జీవితాలను ఎన్నో మంచి మనం ఉదాహరణలుగా ఉన్నటువంటి ఆ విషయాన్ని చూస్తూ ఉంటాం. ఎందుకంటే మనిషి యథార్థంగా భగవంతుడితో మనకున్నటువంటి సంబంధాన్ని అర్థం చేసుకున్నప్పుడే, మరి ఆ విధంగా జ్ఞానాన్ని పొందినటువంటి అనుభవజ్ఞుడైనటువంటి బ్రాహ్మణుడే అయినప్పటికీ మరి అంటే అవుతాడు అని చెప్తారు. అలా చేసుకోకుండా ఉంటే, ఆ భగవంతుడితో మనకున్న సంబంధాన్ని తెలుసుకోకుండా ఉంటే, మరి అనుభవజ్ఞుడైనటువంటి వాడైనా సహజంగానే మరి కామ్యకర్మల పట్ల పూర్తిగా మరి ఉపేక్షను వహించేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. మరి మనకి ఆ విధంగా కామ్య వేదాలలో చెప్పబడినటువంటి కర్మలు ఇంకా ఆయన చెప్తారు 53వ శ్లోకంలో, శృతి విప్రతిపన్నాతే యదా స్థాస్యతి నిశ్చలా సమాధావచాల బుద్ధిస్తతా యోగమవాప్స్యసి. ఎప్పుడు నీ మనసు, అర్జునుతో చెప్తూ ఉన్నారు శ్రీకృష్ణ భగవానుల వారు, తన మిత్రుడు, మరి ఇప్పుడు ఆయనకి శరణాగతి అయినటువంటి శిష్యుడు, భక్తుడు శరణాగతుడైనటువంటి శిష్యుడు కనుక ఆయనకి ఈ బోధనలన్నీ కూడా చేస్తూ ఉన్నటువంటిది. అందుకే అర్జున్తో అంటూ ఉన్నారు, ఓ అర్జున, ఎప్పుడైతే నీ మనసు మరి వేదాల ఆ అలంకృత వాక్కుల చేత ఇక ఏమాత్రము కలత చెందకుండా ఉంటుందో, ఎప్పుడు అది సమాధి స్థితిలో స్థిరపడుతుందో, అప్పుడు నీవు దివ్య చైతన్యమును పొందినవాడవు అవుతాడు. అంటే సమాధి స్థితి అంటే భగవంతుని ధ్యాసలోనే, అంతకు తప్ప వేరొకటి లేదు. అంటే మనిషి సమాధిలో ఉన్నాడు అంటే అతడు కృష్ణ భక్తి భావనను పూర్తిగా అనుభూతం చేసుకున్నటువంటి వాడు అని చెప్తారు. సో అలా కృష్ణ భక్తి భావనలో పూర్తిగా అనుభూతం అయినటువంటి వాడు సమాధి స్థితిలో ఉన్నటువంటిదిగా చెప్తుంటారు. మరి అటువంటి
ఆ పూర్ణ సమాధిలో ఉన్నటువంటి వాడు బ్రహ్మమును, పరమాత్మను, భగవానుని అనుభూతం చేసుకుంటాడు. ఎందుకంటే భగవంతుడు ఆ పరతత్వము 3 రకాలుగా అనుభూతం అవుతూ ఉంటుంది. ఇంతకు ముందు కూడా మనం చెప్పుకున్నటువంటి. ఆ విధంగా 3 రకాలుగా అనుభూతం అవుతూ ఉండేటువంటి బ్రహ్మజ్యోతి, పరమాత్ముడు, భగవానుడు కదా! మరి ఆ విధంగా బ్రహ్మము, పరమాత్మ, భగవానుడు వాటిని అనుభూతం చేసుకొని మరి అలా అనుభూతి అయినప్పుడు మనిషి ఆ కృష్ణ భగవానుల వారి యొక్క నిత్య దాసుడుగా తనని ఎరిగి ఉంటాడు అని చెప్తుంటుంటారు. ఉం? సో అదే కృష్ణ భక్తి భావనలో ఉన్నటువంటి విషయాలు. సో ఇక్కడ వరకు ఆ బుద్ధి యోగాన్ని గురించి శ్రీకృష్ణ భగవానుల వారు వివరించినటువంటి అంశాలను మరి మనము చూసినటువంటిది. ఇంకా ఈరోజు మనం ఈ క్లాసులలో అంటే ఇవాళ ముఖ్యంగా ఆయన ఇదంతా విన్న తర్వాత అంటే సమాధి స్థితిలో ఉండేటువంటి స్థితప్రజ్ఞుడుగా చెప్పబడేటువంటి ఉం? సమత్వ భావం, సవజీవుల ఎడ సమత్వ భావంతో ఉంటూ అలా ఉండగలిగేటువంటి స్థితిలో ఉన్నటువంటి వాడు. మరి అందుకే ఇక్కడ ఆ సమాధి స్థితిలో నెలకొన్నటువంటి వాడు, దివ్య చైతన్యంను పొందినటువంటి వాడు గురించి ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నాడు. ఇక ఎందుకంటే ఒక మంచి విద్యార్థిగా, జిజ్ఞాసుడైనటువంటి శిష్యుడుగా ఆయన ఆ భగవంతుణ్ణి అడుగుతూ ఉన్నటువంటి అంశాలను మనము ఇవాల్టి క్లాసులో ఇప్పుడు చూడబోయేటువంటి అంశాలు. హరే కృష్ణ. సో ఇప్పటి వరకు భగవంతుడు బోధించినటువంటి బోధనలన్నీ విన్న తర్వాత అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ స్థిత ప్రజ్ఞస్య కా భాషా సమాధిస్తస్య కేశవ స్థితది కిం ప్రభాషేత కిమాసీత వ్రజేత్ కిం. అర్జునుడు అడుగుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారిని. హరే కృష్ణ మాతాజీ, క్లియర్ గానే వినిపిస్తుంది కదా వాయిస్? స్వప్న మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓకే ప్రభుజీ, క్లియర్ గానే ఉంది. ఓకే. సో అర్జునుడు ఆ కృష్ణ భగవానులతో అంటూ ఉన్నాడట. ఏమంటున్నాడు? ఓ కృష్ణ, ఉం? మరి సమాధి మగ్నమైన చైతన్యము గలవాని లక్షణములు ఎట్టివి? ఉం? అడుగుతున్నాడు. స్థిత ప్రజ్ఞస్య అంటే సుస్థిరమైన కృష్ణ భావ భక్తి భావనలో నెలకొన్నటువంటి కా అంటే ఏమిటి? భాష అంటే ఆ, మరి అతని భాష ఏ విధంగా ఉంటుంది? అతని లక్షణాలు ఏమిటి? అతడు ఎట్లు భాషించును? అతని భాష ఎట్టిది? అతడు ఎట్లు కూర్చుండును మరియు ఎట్లు నడుచును అంటూ అర్జునుడు అంటే దివ్య చైతన్యంలో నెలకొని ముందు అన్నాడు కదా, ఎప్పుడైతే మనసు వేదాలలో చెప్పబడినటువంటి అలంకృతమైనటువంటి వాక్కుల చేత ఇంకా ఏమాత్రము కలత చెందకుండా ఉంటుందో, అన్ని ఇంద్రియ భోగ వాంఛల నుండి వదిలివేసినటువంటి స్థితిలో ఉంటావో అదే సమాధి స్థితిలో స్థిరం అవుతుంది అని చెప్తారు. మరి అప్పుడే నీవు దివ్య చైతన్యాన్ని పొందుతావు అంటూ చెప్పినటువంటి మరి ఆ దివ్య చైతన్యంలో ఉన్నటువంటి వాడి యొక్క అంటే సమాధి మగ్నమైనటువంటి వాని చైతన్యము ఎలా ఉంటుంది? ఎలాంటి లక్షణాలను కలిగి ఉంటాడు? అతడు ఏ విధంగా మాట్లాడతాడు? అతని భాష ఏమిటి? అతడు ఎట్లా కూర్చుంటాడు మరియు ఎట్లా నడుస్తాడు అంటూ. ఎందుకంటే ప్రతి మనిషికి తన ప్రత్యేక స్థితిని బట్టి లక్షణాలు ఉన్నట్లుగానే కృష్ణ భక్తి భావనలో ఉన్నవాడు అతని యొక్క మాట, నడక, ఆలోచన, భావనాదులు ఒక ప్రత్యేకమైనటువంటి
స్వభావాన్ని కలిగి ఉంటాయి అని చెప్తుంటారు. ఎలాగైతే మనం డిఫరెంట్గా ఎవరి స్వభావాన్ని అనుసరించి వాళ్ళు ఇలాగ ఉంటాం. ఉం? అలాగే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడి యొక్క మాట, నడక, ఆలోచన, భావనాదులు ఇవన్నీ కూడా ఆ, మరి ప్రత్యేకంగానే ఉంటాయి. అవి ఎలా ఉంటాయి అనేటువంటిది ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే ధనికునిగా తెలియబడే తన లక్షణాలను కలిగి ఉంటాడు. చూస్తూ ఉంటాం, మంచిగా చేతి వంటి ఇట్లా బాగా రింగ్ చైన్ చేసుకొని చేతులకు రింగులు పెట్టేసుకొని ఇట్లా కొంత వాళ్ళ యొక్క ఇదిని తెలియచేసుకునే విధంగా ప్రవర్తనలో కానీ అలా ఉంటుంది. అలాగే రోగం వచ్చిన వాడికి రోగి లక్షణాలు కనిపిస్తూ ఉంటుంటాయి. అలాగే ఒక పండితుడు తన యొక్క లక్షణాలను అతడు ప్రదర్శిస్తూ ఉంటుంటాడు. మరి శ్రీకృష్ణుని దివ్య భావనలో ఉన్న వ్యక్తి మరి నానా రకాలైనటువంటి వ్యవహారాలలో విశేషమైనటువంటి లక్షణాలను కలిగి ఉంటాడు. అవే ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. సో దానికి అంటే ఒక భక్తుడు ఏ విధంగా తన ప్రవర్తన ఏ విధంగా ఉంటుంది, మరి మాట్లాడేటువంటి మాటలు ఏ విధంగా ఉంటాయి. ఎందుకంటే మాట్లాడేటువంటి మాటలను బట్టి మూర్ఖుడా జ్ఞాని అనేటువంటిది మనం తెలుసుకోగలుగుతాం. అట్లాగే ధరించినటువంటి వస్త్రాన్ని బట్టి అతడి శుభ్రత్వం ఎలా ఉంటుంది మనిషిని బట్టి కూడా మనం చెప్పగలిగేది. సో అలాగే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి ప్రదర్శించేటువంటి లక్షణం అంటే మరి అతడు ముఖ్యంగా శ్రీకృష్ణుని గురించి, శ్రీకృష్ణ సంబంధించిన విషయాలను గురించి మాట్లాడుతాడు అతడు. సో అందుకే ఇక అర్జునుడు అడిగిన దానికి ఆ భగవంతుని యొక్క సమాధానము మనం ఇక్కడ నుంచి చూడవచ్చు. శ్రీ భగవానువాచ ప్రజహాతి యతా కామాన్ సర్వాన్ పార్థమనోగతాన్ ఆత్మన్యేవాత్మనా తుష్టః స్థిత ప్రజ్ఞస్తదోచ్యతే. మరి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు సమాధానం ఇస్తూ ఉన్నారు. ఓ పార్థ, మనోకల్పితములైన ఇంద్రియ తృప్తిని కలిగించు సర్వ విధములైనటువంటి కోరికలను మానవుడు ఎప్పుడు త్యజించునో మరియు ఆ విధంగా శుద్ధిపడిన మనసు ఎప్పుడు ఆత్మయందు తృప్తి నొందునో అప్పుడతడు స్థితప్రజ్ఞుడు అని చెప్పబడతాడు. సమాధిమగ్నుడైనటువంటి వ్యక్తిగా అతడు చెప్పబడతాడు అనేటువంటి చెప్తున్నారు. ఎందుకంటే మనిషి మానసిక కల్పనల నుండి ఉత్పన్నమయ్యేటువంటి అన్ని రకాలైనటువంటి ఇంద్రియ భోగ వాంఛలను వదిలిపెట్టినప్పుడు, ఆ విధంగా శుద్ధిపడి అతని మనసు కేవలము ఆత్మయందే సంతృప్తి చెందినప్పుడు అతడు విశుద్ధ దివ్య చైతన్యంలో ఉన్నవాడిగా అంటే స్థితప్రజ్ఞుడుగా చెప్పబడతాడు అనేటువంటిది భగవంతుని యొక్క సమాధానం ఇక్కడ. అంటే పూర్తిగా కృష్ణ భక్తి భావనలో అంటే ఆ భగవానుని యొక్క భక్తియుత సేవలో ఉన్నటువంటి ఏ వ్యక్తి అయినా మహర్షుల యొక్క సమస్త సద్గుణాలను కలిగి ఉంటాడు కనుకనే దివ్య స్థితిలో నెలకొనిన వాడు తన మానసికమైనటువంటి కల్పనలనే తప్ప మరి ఆ మానసిక కల్పనలనే తప్పక ఆశ్రయించే కారణంగా ఎటువంటి మరి అంటే ఇక్కడ ఆ దివ్య చైతన్యంలో నెలకొనని వాడు ఎలా ఉంటాడో చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. నెలకొనని వాడు ఈ మానసికమైనటువంటి కల్పనలను చేస్తూ ఆశ్రయించి ఇక ఎటువంటి సద్గుణాలను కలిగి ఉండడు అనేటువంటిది భాగవతంలో చెప్పిన విషయాన్ని ఆయన గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే కృత్రిమంగా భౌతిక భోగవాంఛలు అతనిలో రేగెత్తుతూ ఉంటాయి. మరి కాబట్టి కానీ ఎవడైతే కృష్ణ భక్తి భావనలో నిమగ్నమై ఉంటాడో మరి భోగ వాంఛల
బాహ్య యత్నాలన్నీ కూడా లేకుండా ఉం, అణిగిపోయి ఉంటాయి. అంటే ఇంద్రియ భోగ వాంఛల నుండి విరమణ పొందుతాడు అని చెప్తున్నారు. అందుకే ఇక్కడ సర్వ విధములైన కోరికలను వదిలివేసి ఉన్నటువంటి అటువంటి శుద్ధమైనటువంటి మనసు ఆత్మతో తృప్తి పొందినప్పుడు అతడు దివ్య చైతన్య స్థితిలో ఉన్నటువంటి వాడుగా చెప్పబడతాడు అర్జున అంటూ చెప్తున్నాడు. సో మరి ఇంకా మరి ఈ సెన్సెస్ అనేటువంటివి మనకి చెప్తుంటారు. దీనికి పూర్వము ఇంకా భగవంతుడు చెప్పేటువంటి అంశాలను మనం ఒకసారి చూసినట్లయితే ఆయన ఇంకా చెప్తారు, ఓ అర్జున, త్రివిధ తాపాలలోనూ మనసు కలత చెందనివాడు, మరి సుఖము కలిగినప్పుడు ఉప్పొంగిపోనివాడు, రాగము భయము క్రోధముల నుండి విడివడినవాడు, స్థిరమైన మనసు కలిగిన ముని అని చెప్పబడతాడు. అంటే స్థితప్రజ్ఞుడుగా చెప్పబడేటువంటిది. ఎందుకంటే మరి యథార్థమైన నిర్ణయానికి రాకుండా నానా రకాలైనటువంటి మానసికమైనటువంటి కల్పనలలో మనసును మదించగలిగే వాడని ముని అనేటువంటి పదానికి అర్థం అని చెప్తారు. అలాగే ప్రతి మునికి ఒక భిన్నమైనటువంటి దృష్టికోణము ఉంటుంది అని చెప్తూపడుతుంది. ఒక ముని ఇతర మునులతో విభేదించనదే ఖచ్చితంగా చెప్పాలంటే ముని అని పిలువబడడు అని చెప్తూ ఉంటుంటారు. ఒక్కొక్కరు డిఫరెంట్ గా ఇంతకుముందు ఎలాగైతే మానవులకు చెప్తారు. సో మరి కాబట్టి మరి ఆ భగవానుడు చేత ఇక్కడ తెలుపబడినట్లుగా స్థిత ధీర్ముని అంటే స్థిత ప్రజ్ఞుడు, మరి సాధారణ ముని ఎవరైతే ఉంటారో వారికి భిన్నుడుగా చెప్పబడేటువంటిది. ఎందుకంటే అతడు భగవత్ సేవలోనే సర్వదా నెలకొని ఉంటాడు, సురుకుగా నెలకొని ఉంటాడు. ఈ రాగ ద్వేషాల చేత ప్రభావితుడు కాడు. అలాగే స్వీయేంద్రియ భోగానికి మరి అతడు స్వీకరించడము, రాగము అనేటువంటి పదానికి అర్థము. అలాగే మరి అంటే రాగము అంటే ఇక్కడ మనకి ఇంద్రియ భోగ వాటిని స్వీకరించడము అని చెప్తుంటారు. సో మరి అటువంటి ఇంద్రియ ఆసక్తి లేకపోవడమే అనాసక్తి అని చెప్తారు. అంటే ఇది భోగించాలి ఇది అనేటువంటి భావన లేకుండా, సరే వస్తే ఏది కాదనకుండా ఉంటారు భక్తులు అంటే. సో అది కూడా ప్రతిదీ భగవత్ సంబంధంలోనే ఆలోచిస్తూ ఉండేటువంటి వాడు. ఇంకా చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, ముఖ్యంగా మనకి ఈ భౌతిక జగత్తులో ఉన్నటువంటి వాడు తనకు కలిగేటువంటి మంచిని లేదా చెడుని మెచ్చుకోవడం గాని తృణీకరించడం గాని చేయక దాని చేత ప్రభావితుడు కానివాడు పరిపూర్ణ జ్ఞానంలో స్థిరంగా నిలిచినటువంటి వాడు అంటూ చెప్తుంటారు. ఇంకా స్థితప్రజ్ఞుడి యొక్క మరికొన్ని లక్షణాలను మనకి చెప్తూ ఉంటారు. ఎందుకంటే ఈ భౌతిక జగత్తులో ఏది మంచి లేదా ఏది చెడు, ఎందుకంటే మంచి లేదా చెడు ఎల్లప్పుడూ కలుపుతూ ఉండేటువంటివి. సుఖదుఖాలు అనేటువంటిది జీవన క్రమంలో వచ్చిపోతూ ఉండేటువంటివి. ఎలాగైతే మన కాలక్రమంలో చలికాలము ఎండాకాలము వచ్చిపోతూ ఉంటాయో అదే మాదిరిగా మన యొక్క జీవన విధానంలో సుఖదుఖాలు అనేటువంటివి లేదా మంచి చెడులు అనేటువంటివి ద్వంద్వాలన్నీ నిరంతరము వచ్చిపోతూ ఉండేటువంటివి. అందుకే అంతకుముందు చెప్తారు మాత్రా స్పర్శాస్తు కౌంతేయ అంటూ చెప్తారు. కాబట్టి వాటన్నిటిని కూడా ఓర్చుకోవడం మనిషి నేర్చుకోవాలి. ఈ లౌకికమైనటువంటి ఒడుదుడొరుకులకు కలత చెందకుండా ఉండాలి అని చెప్తారు. మంచి చెడుల చేత ప్రభావితం కానివాడు
కృష్ణ భక్తి భావనలో స్థిరంగా ఉంటాడు అని చెప్పబడుతున్నటువంటిది. సో మరి ఇంకా మనకి ఆయన ఇక్కడ చెప్పబడేటువంటి అంశాలలో యదా సంహారతే ఛాయం కూర్మోంగానీవ సర్వశః ఇంద్రియానింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో యదా అంటే ఎప్పుడు, సంహారతే అంటే ముడుచుకోవడం. ఇక్కడ మనము ఈ తాబేలును చూస్తే చెప్తూ ఉంటుంది. కూర్మాంగ్ ఇక్కడ చెప్తున్నట్టు. కూర్మము అంటే ఇక్కడ మనకి తాబేలు. అంగాని అంటే అవయవాలను, దాని యొక్క అవయవాలను. సో తాబేలు తన యొక్క అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు అని పిలువబడతాడు అర్జున అంటూ చెప్తున్నారు. ఇంకా స్థితప్రజ్ఞుడి యొక్క లక్షణాలనే వర్ణిస్తూ ఉన్నారు. సో మరి ఎందుకంటే ఇక్కడ ఆ స్థితప్రజ్ఞుడు ఆ ఇంద్రియ భోగ వాంఛలను విత్డ్రా చేసుకునేటువంటి, కాబట్టి వాటన్నిటిని కూడా సెన్సెస్ కంట్రోల్ ఏబుల్ టు కంట్రోల్ ద సెన్సెస్, ఆ ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగినటువంటి. సో మరి అలా కంట్రోల్ చేసుకోవడానికి ది బెస్ట్ వే టు కంట్రోల్ సెన్సెస్ ఈజ్ ఎంగేజ్ ఇన్ ది కృష్ణ సర్వీస్, కృష్ణ భక్తి భావనలో ఉండడం. అలాగే ఫాలో డూస్ అండ్ డూ నాట్స్ ఆఫ్ రివీల్డ్ స్క్రిప్చర్స్, శాస్త్రాలలో చెప్పబడినటువంటి ఏవి చెయ్యాల్సినవి ఏవి చెయ్యకూడనివి అనేటువంటిది తెలుసుకోవడం. ఎందుకంటే ఇక్కడ తాబేలుతో చెప్పబడుతున్నారు. ఎందుకంటే తన అవసరానికి అది తన యొక్క అవయవాలన్నింటినీ కూడా బయటికి తీసుకొని, తలను గాని ఈ కాళ్ళు ఇవన్నీ తీసుకొని నడవడం కానీ లేదా నీటిలో ఈదడం అనేటువంటి చేస్తుంది. ఎప్పుడైతే తనకి ఏదైనా హాని అనిపిస్తే వెంటనే అన్నింటినీ లోపలికి ముడుచుకుంటే. హరే కృష్ణ. సో అయితే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు, తన యుక్తిని అనుసరించి ఇంద్రియాలను నియంత్రించగలగడమే యోగికి లేదా భక్తునికి లేదా ఆత్మదర్శి అయినటువంటి వాని యొక్క పరీక్ష అని చెప్తుంటారు. ఎందుకంటే సాధారణంగా ఈ జనులందరూ కూడా ఇంద్రియ దాసులై ఉంటారు, ఇంద్రియ ఆదిశులై ఉండరు, ఇంద్రియ దాసులై ఉండేటువంటి వాళ్ళు. కాబట్టి నాలుక రుచులు అనుభవించాలి అనిపిస్తుంది, కళ్ళకు కనిపించేటువంటి దాన్ని ఏది పడితే చూడాలనిపిస్తూ ఉంటుంది ఈ భౌతికమైనటువంటి చక్షువుల ద్వారా. అలాగే వినేటప్పుడు కూడా ఈ లౌకికమైనటువంటి డిఫరెంట్ విషయాలకి ఎంతో ఆసక్తులు అవుతూ ఉంటుంటాం. కాబట్టి ఇంద్రియాలకు దాసులమైపోతూ ఉంటాం మనం. అలాగే చర్మస్పర్శ, వాసనలు, గుమగుమల, అట్లా మనము మరి ఆ ఇంద్రియ దాసుడు అనేటువంటి వాడు ఇంద్రియాల యొక్క ఆదేశాల చేత నడపబడి, కానీ యోగి అనేటువంటి వాడు ఇక్కడ ఆ ఇంద్రియాలను అదుపులో ఉంచుకోగలిగినటువంటి వాడు. మనకి ఇంద్రియాల్లో ఆర్ లైక్ వినోమస్ స్నేక్స్ అని చెప్తారు. అంటే ఇంద్రియాలు విషపూరిత సర్పాలతో పోల్చబడినటువంటివి. అంటే ఆ ఇంద్రియాల వెంట మనం పరిగెడుతున్నామంటే ఆ పాముల చేత కాటు వేయబడుతున్నటువంటి వాళ్ళం. సో కాబట్టి అవి విచ్చలవిడిగా ఎటువంటి అడ్డంకులు లేకుండా వర్తించగోరుతూ ఉంటాయి.
మరి యోగి లేదా భక్తుడు అనేటువంటి వాడు పాముల వానిలాగా ఆ సర్పాలను నియంత్రించగలిగే శక్తివంతుడై, పాముల వాడు ఆ నాదస్వరి ఊతాడు కదా. సో అలా మరి భక్తుడు లేదా యోగి అనేటువంటి వాడు కూడా ఆ పాముల లాంటి విష సర్పాల లాంటి ఇంద్రియాలను నియంత్రించగలిగే శక్తివంతుడై ఉండాలి అని మనకి శాస్త్రాలు చెప్పబడుతూ ఉన్నటువంటి అంశాలు. ఎందుకంటే ఇవి మన ఇంద్రియాలు విష సర్పాలు లాంటివి అని చెప్తారు. సో కాబట్టి వాటిని స్వేచ్ఛగా అవి వర్తించడానికి ఎప్పుడు కూడా మనం అనుమతి ఇవ్వకూడదని చెప్తారు. సో కాబట్టి శాస్త్రాలలో ఇవ్వబడినటువంటి నియమాలు మనకి చెప్పబడినటువంటివి. శాస్త్రాల్లో చెప్తుంటారు పెద్దలు, మనకి అన్నీ చెప్తూ ఉంటుంటారు, ఏం చేయాలి ఏం చేయకూడదు ఎలా ఉండాలి అంటే. అవన్నీ ఏదో మీ పాతకాలపు ముచ్చట్లు చెప్తున్నారు మాకని చెప్తారు, కానీ అవన్నీ శాస్త్రపరంగా వచ్చినటువంటివి. మన సాంప్రదాయాలు పాటిస్తూ, మన వైదిక సాంప్రదాయాలు. సో కానీ ఇప్పుడున్నటువంటి పరిస్థితులలో ఈ కలియుగంలో ముఖ్యంగా ఈ కలహాల కపట యుగంలో అవి చెప్తే ఎవరికి రుచించవు. కాబట్టి ఆ పాముల వంటి విషసర్పాలైనటువంటి ఇంద్రియ భోగ వాంఛలకే బలవుతూ ఉంటారు జీవులందరూ. సో ఇంకా చెప్తూ ఉన్నారు, విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, దేహదారి ఇంద్రియ ఆనందము నుండి నిగ్రహించుకున్నప్పటికీ ఇంద్రియ వస్తువుల రుచి మిగిలి ఉంటుంది. కానీ అధిక అభిరుచిని అనుభవించడం ద్వారా అలాంటి కలాపాలను విడిచి అతను మరి చైతన్యంలో స్థిరుడవుతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటి. అంటే మరి ఆ దేహదారిని ఆ ఇంద్రియ భోగము నుండి నిగ్రహించినా గాని ఇంద్రియార్థాల పట్ల రుచి నిలిచే ఉంటుంది అని చెప్తారు. కానీ ఉన్నతమైనటువంటి రసానుభూతి ద్వారా అటువంటి కలాపాలను విడిచి చైతన్యంలో స్థిరుడవుతాడు అంటూ కూడా చెప్తూ ఉన్నటువంటిది భగవంతుడు. హరే కృష్ణ. మనిషి దివ్యంగా నెలకొనదే ఇంద్రియ భోగాన్ని విడిచిపెట్టడము అసాధ్యము అని చెప్తుంటుంటారు. మరి నియమ నిబంధనల ద్వారా ఇంద్రియ భోగాన్ని నియంత్రించేటువంటి పద్ధతి మనకి రోగిని కొన్ని రకాలైనటువంటి ఆహార పదార్థాలను నియంత్రించడం వంటిది అంటూ చెప్తుంటుంటారు. ఎందుకంటే మనం పథ్యం అంటుంటాం, మరి ఇప్పుడు వాళ్ళకి గుర్తున్నాయో లేదో ఆ పదాలు. ఏదన్నా జ్వరం వస్తేనో లేకపోతే ఏం చేస్తే లంకనాలు చేసేటప్పుడు పథ్యం చేయాలి అని చెప్తుంటారు. ఏదైనా రోగం ఏదైనా వేరేది వస్తే అది తినకూడదు ఇది తినకూడదు అని అంటుంది. అలాగే మన యొక్క ఇంద్రియాలకు కూడా రోగిని ఎలాగైతే పథ్యం చేస్తూ ఉంటామో కొన్ని విధమైనటువంటి వాటిని చెప్తూ ఉంటుంటారు. కానీ మరి రోగికి ఆ నియమాలు చెప్తే నన్ను తినకుండా చేస్తున్నారు. ఇప్పుడు కూడా చూస్తుంటాం, షుగర్ వచ్చిందనుకోండి, స్వీట్లు తినొద్దంటే తినకుండా నా పక్కోడు తింటుండే నేను తినకపోతిని. బీపీ వచ్చిందనుకోండి, చప్పటి కూరలే తినాలా అనిపిస్తూ ఉంటుంటుంది. కానీ మరి తినకపోతే ఏ విధమైనటువంటి ప్రభావం ఉంటుందో, ఎటువంటి దుష్ప్రభావం ఉంటుందో తెలుసు. అలాగే ఇంద్రియాలను నిగ్రహించుకోకపోతే కూడా అదే విధమైనటువంటి దుష్ప్రభావాన్ని మనం పొందుతాము అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇంద్రియ నిగ్రహము చాలా ఉన్నతమైనది అని చెప్తుంటారు. ఆ ఇంద్రియ నిగ్రహము ఉత్తమమైనటువంటి జ్ఞానం లేనటువంటి అల్పబుద్ధి కల వారికి చెప్పబడినటువంటిదిగా చెప్తూ ఉంటుంటారు. కానీ కృష్ణ భక్తి, ఆ కృష్ణ భగవానుడి యొక్క సౌందర్యాన్ని చూసినటువంటి వాడు ఇక ఈ భౌతికమైనటువంటి ఆనందాల గురించి,
విషయాలను గురించి మనం చూడం. సో మనకి ఆ అన్నమాచార్యులు కానీ, శ్రీరామదాసులు కానివ్వండి, ఇంకా భక్తులు ఎంతో మంది ఉన్నటువంటి పోతనమాత్యులు ఇలాంటి వాళ్ళు ఆ భగవంతునితో తనకున్న సంబంధాన్ని ఎరిగిన తర్వాత ఈ భౌతికమైనటువంటి విషయాల ఎడ వారు ఎంతో అనాసక్తులుగా ఉన్నటువంటి వారు. ఎంతో మందిని మనం ఉదాహరణగా తీసుకోవచ్చు, కానీ వాళ్ళని తీసుకోం. మనమంతా ఇక్కడ ఉండేటువంటి డిఫరెంట్ సినీ హీరోలు వాళ్ళు చేసేటువంటి చెత్త చెత్త సినిమాలు వీటికి అనురక్తులం అవుతాం త్వరగా. సో ఇంకా చెప్తూ ఉన్నారు, యతతో హ్యపి కౌంతేయ పురుషస్య విపచ్చితః ఇంద్రియాణి ప్రమాతీని హరంతి ప్రసభం మనః. ఓ అర్జున, ఇంద్రియములు ఎంత బలవత్తరమైనవి, అల్లకల్లోలమైనవి అంటే వివేకము కలిగి స్వీయ నియంత్రణ పాటించేటువంటి సాధకుని మనసును కూడా బలవంతంగా లాక్కొని పోగలవు. మన దేహము ఒక రథము లాంటిది చెప్తూ ఉంటుంటారు. ఆ రథములో కూర్చున్నటువంటి బాటసారి మన యొక్క ఆత్మ. మరి బాటసారి తన గమ్యాన్ని చక్కగా చేరుకోవాలంటే మొదట ఆ రథానికి కట్టబడిన, అంటే ఈ దేహాన్ని ఆశ్రయించి దేహంలో ఆశ్రయాన్ని పొందినటువంటి ఈ దేహదారికి మన ఇంద్రియాలను నియంత్రించుకోగలగాలి. ఆ ఇంద్రియాలను అంటే ఈ గుర్రాలకు కట్టబడినటువంటి కళ్యాలు మన యొక్క మనస్సు అని చెప్తారు. అంటే ఇంద్రియాలను మనసుతోనూ ఆధీనంలో ఉంచుకోవాలి. మరి మనస్సుని ఇంకా నియంత్రించగలిగేది బుద్ధి. అంటే ఏది చెడు ఏది మంచి అని తెలియగలిగేటువంటిది, విచక్షణ ఉండేటువంటిది ఇంటెలిజెన్స్, బుద్ధి. అంటే ఈ రథానికి కట్టబడినటువంటి గుర్రాలు ఇంద్రియాలు కాగా వాటికి కట్టబడినటువంటి కళ్యాలు మనసు అయితే, ఆ కళ్యాలను పట్టుకొని ఆ గుర్రాలను హదిలించేటువంటి రథసారథి మన యొక్క బుద్ధి. అది సక్రమంగా పనిచేసినప్పుడు మనసు సక్రంగా ఉంటుంది. మనసు సక్రంగా ఉన్నప్పుడు ఇంద్రియాలు ఆధీనంలో ఉంటాయి. కానీ ఇంద్రియాలకు ఆ గుర్రాల కళ్యాలు లేకుండా వదిలేసాం అనుకోండి, తలా ఒక వైపు పరిగెడుతూ ఉంటాయి. మరి ఎప్పుడు గమ్యం ఎప్పుడు చేరుకోగలుగుతాం మనం? ఎటు పోవు, అక్కడే ఉంటాం. అది అటువైపు ఇది ఇటువైపు, అది అటువైపు గుంజుతూ ఉంటుంటాయి. సో అందుకే చెప్తున్నారు ఇక్కడ. సో ఇంద్రియాలను జయించడానికి ప్రయత్నించేటువంటి పండితులైన ఋషులు, తత్వవేత్తలు, జ్ఞానులు ఎంతో మంది ఉన్నారు. కానీ వారెన్ని యత్నాలు చేసినా కల్లోలిత మనసు కారణంగా, ఎందుకంటే మనసు మొండిది, దృఢమైనది అని చెప్తుంటారు. అటువంటి కల్లోలితమైనటువంటి మనసు కారణంగా మహాగనులైనటువంటి వారే ఒక్కొక్కప్పుడు భౌతిక ఇంద్రియ భోగానికి బలి అవుతూ ఉన్నారు. ఉదాహరణగా తీసుకుంటే మనకి మహర్షి విశ్వామిత్రుడు పరిపూర్ణ యోగిగా చెప్పబడేటువంటి వాడు. మరి తీవ్రమైనటువంటి తపో యోగ సాధన ద్వారా ఇంద్రియ నిగ్రహానికి ప్రయత్నిస్తూ ఉన్నప్పటికీ మేనక చేత ఆమె యొక్క సౌందర్యానికి, మైథున భోగానికి ఆకర్షితుడైనటువంటిది. ఇట్లాంటివి ప్రపంచంలో ఎన్నో ఎన్నో సంఘటనలు కూడా మనం చూడవచ్చు. సో ఇంకా చెప్తున్నారు, తాని సర్వాణి సంయమ్య యుక్త ఆసీత మత్పరః వశైః యస్యేంద్రియాణి తస్య ప్రజ్ఞా ప్రతిష్ఠితాః. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున,
తమ ఇంద్రియములను వశమునందు ఉంచుకొని మనస్సును నాయందే ఎల్లప్పుడూ లగ్నం చేయుదురో వారు స్థిరమైన బుద్ధిని కలిగి ఉన్నట్లు. ఉం? అంటే ఇక్కడ ఇంద్రియాలను పూర్తిగా అదుపులో ఉంచుకొని వాటిని నియంత్రించి భగవంతుని యొక్క చైతన్యం, అంటే అక్కడ జీవుడి యొక్క చైతన్యాన్ని ఆ భగవంతుడి యందు నిలిపిగలిగినప్పుడు స్థిరమైనటువంటి బుద్ధి కలిగినటువంటి మనిషిగా అతన్ని తెలియబడతాడు అంటూ చెప్తున్నారు. అంటే మహోన్నతమైనటువంటి యోగ పరిపూర్ణత కృష్ణ భక్తి భావనయే అనేది ఈ శ్లోకం మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో ఎంతో మంది దుర్వాసుడు, అంబరీషుడు విషయాల్లో కొన్ని ఆ, మరి ఎందుకంటే అంబరీషుడు గర్వంతో అనవసరంగా కోపం తెచ్చుకున్నటువంటి పరిస్థితి. ఎందుకంటే తన యొక్క ఇంద్రియాలను నిగ్రహించుకోలేకపోవడం. ఇంకొక పక్క రాజు ముని అంతటి శక్తి సంపన్నుడు అయినా యోగి కాకపోయినప్పటికీ కూడా భగవంతుని యొక్క భక్తుడిగా ఉన్నటువంటి వాడు మరి ఆ ముని చేసిన అంటే ఆ దుర్వాసముని చేసినటువంటి అన్యాయాలన్నింటినీ కూడా మౌనంగా వహిస్తాడు, సహిస్తూ ఉంటాడు. చివరికి మళ్ళీ వచ్చి ఆయన అంబరీషుడు ఆ రాజు కాళ్ళపై పడతాడు దుర్వాసముని. సో అది భక్తి భావనలో ఉండేటువంటి వాళ్ళ యొక్క ఇది. సో ఇంకా చెప్తున్నారు, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషుపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. ఇంకా చెప్తున్నారు, ఓ అర్జున, ఎప్పుడు ఇంద్రియాలను గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి బాగా పెరుగుతుంది. ఆ ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికల వలన కోపం కలుగుతుంది అంటూ చెప్తున్నారు. అంటే ఇంద్రియార్థాలను గురించి ఆలోచిస్తూ ఉన్నప్పుడు మనిషికి వాటిపైన ఆసక్తి పెరుగుతుంది అని చెప్తున్నారు. అట్టే ఆసక్తి తదుపరి కామంగా ఉత్పన్నమవుతుంది, కామము నుండి క్రోధోద్భవం జరుగుతుంది అని చెప్తారు. సో ఏదైనా ఒక విషయాన్ని గురించి నిరంతరము ఆలోచిస్తూ చూస్తూ ఉన్నాం అనుకోండి, సో ఆసక్తి పెరుగుతుంది. ఆసక్తి కోరికగా మారుతుంది. ఆ కోరిక నెరవేరినప్పుడు అది క్రోధంగా మారి హింసాత్మకమయ్యేటువంటి పరిస్థితులు ఎన్నో చూస్తూ ఉన్నాం మనం ఈ జగత్ ఇక్కడ. ఎందుకంటే కృష్ణ భక్తి భావనలో లేనటువంటి వాడు ఇంద్రియార్థాలను గురించి ఆలోచిస్తూ భౌతిక వాంఛలకు లోనవుతాడు అని చెప్తున్నటువంటి. ఇంద్రియాలకు నిజమైనటువంటి వ్యాపకము అవసరం. మరి ఆ వ్యాపకం, నిజమైనటువంటి వ్యాపకం ఏమిటంటే ఆ ఇంద్రియాలను భగవానుని దివ్య సేవలో నెలకొల్పడము. ఎందుకంటే మనం యొక్క ఇంద్రియాలను ఆ భగవంతుని సంబంధంలో వినియోగించాలి. దానికి గొప్ప ఉదాహరణ మనకి రాజా అంబరీష్ మహారాజు. ఎందుకంటే అంబరీష్ మహారాజు తన మనసును ఎప్పుడూ ఆ కృష్ణ భగవానుని పాదపద్మాల చెంతనే నిలిపి ఉంచుతాడు అని చెప్తారు. ఆయన యొక్క వాక్కులను భగవద్ధామాన్ని వర్ణించడంలో, అంటే భగవంతుని యొక్క లీలలను గురించి చెప్పడానికి తన యొక్క మాటలను ఎక్కువగా ఉపయోగించేవాడు. తన చేతులను ఆ భగవంతుడికి మంచి మందిరాలు నిర్మించడానికి ఉపయోగించేవాడట. తన చెవులను ఆ భగవంతుని యొక్క లీలలను వినడానికి, శ్రవణం చేయడానికి ఉపయోగించేవాడట. తన కళ్ళను ఆ భగవంతుని యొక్క శ్యామ సుందర రూపాన్ని చూడడానికి ఉపయోగించేవాడు. మరి ఇక తన దేహాన్ని ఆ భక్తుని దేహాన్ని తాకడానికి, తన యొక్క ముక్కుని ఆ భగవంతునికి సమర్పించినటువంటి పుష్పాల యొక్క వాసనను చూడడానికి, ఆ సుగంధాన్ని భగవంతునికి సమర్పించిన పుష్పగంధ సుగంధాన్ని, అలాగే నాలుకని ఆ భగవంతునికి సమర్పించిన ప్రసాదాన్ని స్వీకరించడానికి ఉపయోగించేవాడట.
అలా తన యొక్క ఇంద్రియాలు, ఎందుకంటే మన ఇంద్రియాలను కట్టివేస్తుంది ఇంకా ఇదవుతూ ఉంటుంది. ఒక ప్రవాహం వస్తుంది అనుకోండి, ప్రవాహానికి అడ్డుకట్టేస్తే ఎంతసేపు వేస్తాం? ఆ ప్రవాహాన్ని పక్క మార్గంలోకి ప్రయాణింప చేయాలి. అంటే మన యొక్క రుచులు మనకేది పడితే తినాలనిపిస్తుంది కాకుండా ఏం చేయాలి? భగవంతుని యొక్క ప్రసాదం తినడానికి ఉం? ఏది పడితే చూడకుండా వీలైనంత వరకు ఆ భగవంతుని యొక్క శ్యామ సుందర రూపాన్ని చూస్తూ, అందుకే అప్పుడప్పుడు ఆలయాలకు వెళ్ళి ఆలయాల్లో ఉన్న ఆ శ్రీ విగ్రహాలు సుందరంగా అలంకరింపబడినటువంటి విగ్రహాలను చూస్తూ భగవంతుని చూస్తూ ధ్యానంలో ఉండవచ్చు. సో ఇంకా చెప్తున్నారు, క్రోధాద్భవతి సమ్మోహ, సమ్మోహాత్ స్మృతి విభ్రమ, స్మృతి భ్రంశాద్ బుద్ధినాశో, బుద్ధినాశాత్ ప్రణశ్యతి. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, కోపం మూలంగా అవివేకం కలుగుతుంది, కోపము నుండి పూర్తి మోహం కలుగుతుంది అని చెప్తున్నారు. మోహము నుండి అంటే ఆ అవివేకం, మోహం అంటే అవివేకం, అవివేకము నుండి స్మృతి భ్రమ కలుగుతుంది, అంటే మతిమరుపు కలుగుతుంది. ఇక్కడ క్రోధాత్ భవతి సమ్మోహ, సమ్మోహ అంటే పూర్తి మోహం కలుగుతుంది. ఆ మరి ఆ అవివేకం వలన మరుపు, స్మృతి విభ్రం జరుగుతుంది అని చెప్పి, మరి ఆ స్మరుపు వల్ల స్మృతి ఉం, భ్రమించినప్పుడు బుద్ధి నశిస్తుంది, బుద్ధి నాశనం అవుతుంది. అలా బుద్ధి నాశనం వల్ల మనిషే పతనం చెందుతాడు అని చెప్పబడుతూ ఉన్నటువంటిది. కాబట్టి ప్రతిదీ కూడా భగవత్ సేవలో ఉపయోగించి మరి ఆ అంటే ఆ విధంగా మనిషి కృష్ణ భక్తి భావనను పెంపొందించుకోవడం ద్వారానే తెలుసుకోగలుగుతాడు అని చెప్తున్నారు. ఎందుకంటే కృష్ణ భక్తి భావన జ్ఞానము లేనటువంటి వారు భౌతిక వస్తువులు కృత్రిమంగా త్యజించే యత్నం చేస్తారు తప్ప వాళ్ళు యథార్థంగా చేయలేరు అనేటువంటి చెప్తున్నారు. ఇంకా చెప్తున్నారు, రాగద్వేష విముక్తైస్తు విషయానింద్రియైచ్చరన్ ఆత్మవశ్యైర్విధేయాత్మా ప్రసాదమధిగచ్చతి. కానీ ఓ అర్జున, సమస్త రాగ ద్వేషాల నుండి విడిపడినటువంటి వాడు మరియు నియమ నిబంధనలను పాటించడము ద్వారా, అంటే స్వేచ్ఛా నియమాల ద్వారా తన ఇంద్రియాలను నిగ్రహించగలిగిన వాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని పొందగలడు. ఇప్పటి వరకు స్థితప్రజ్ఞుడి యొక్క లక్షణాలు చెప్పి ఆ స్థితప్రజ్ఞుడికి కలిగే ప్రభావాలను చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుని అనుగ్రహం ఎలా కలుగుతుందో చెప్తూ ఉన్నారు ఇక్కడ. సో కనుకనే మరి మనిషి ఏదో ఒక కృత్రిమ పద్ధతి ద్వారా బాహ్యానికి ఇంద్రియాలను నిగ్రహించిన వాటి దివ్యమైనటువంటి భగవత్ సేవలో నెలకొనపకపోతే అతడు పతనం చెందిన వాడిగానే చెప్పబడుతూ ఉంటుంటారు. సో ఇంకా చెప్తూ ఉన్నారు, ప్రసాదే సర్వ దుఃఖానాం హానిరస్యోపజాయతే ప్రసన్న చేతసో హ్యాశు బుద్ధి పర్యవతిష్టతే. సో ఇంకా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, ఈ విధంగా భగవత్ కృప ద్వారా, అంటే కృష్ణ భక్తి భావనలో సంతుష్టుడైన వానికి అన్ని దుఃఖాలు తొలగిపోయి పరమశాంతి లభిస్తుంది.
అలా సంతుష్ట మనసుతో ఉన్నవాని బుద్ధి శీఘ్రమే భగవంతుని యందు స్థిరంగా నిలుస్తుంది అంటూ చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, నాస్తి బుద్ధిరయుక్తస్య నచాయుక్తస్య భావన నచాభావయత శాంతి అశాంతస్య కుతః సుఖం. సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున, మనసు ఇంద్రియములను నియంత్రించని క్రమశిక్షణ లేనివానికి స్థిరమైన బుద్ధి కాని నిలకడైన భగవత్ ధ్యాస కాని ఉండవు. సో ఇంతకుముందు భగవంతుని కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడి బుద్ధి స్థిరంగా ఉంటుందని చెప్పి, ఇక అలా లేనటువంటి వాడి గురించి చెప్తున్నారు ఇక్కడ. మనసు ఇంద్రియాలను నియంత్రించగలగలేనటువంటి వాడు, క్రమశిక్షణ లేనటువంటి వాడు, స్థిరమైనటువంటి బుద్ధిని కానీ నిలకడమైనటువంటి భగవద్ధ్యాస కానీ అతనికి ఉండదు. మరి అవి లేని వానికి శాంతి కూడా ఉండదు. మనశ్శాంతి లోపించిన వాడు ఎలా సంతోషంగా ఉండగలడు అర్జున అంటూ చెప్తున్నట్టు. మనిషి కృష్ణ భక్తి భావనలో లేకపోతే శాంతికి అవకాశమే లేదు. అంటే భక్తియుతమైన సేవలో నెలకొనకుండా మనిషి శాంతిని పొందే అవకాశమే లేదు అనేటువంటిది ఈ శ్లోకంలో శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి విషయం. సో మరి ఇంకా చెప్తున్నారు, ఇంద్రియాణం హి చరతాం యన్మనోను విధీయతే తదస్య హారతి ప్రజ్ఞా వాయుర్నవామివాంభసి. సో ఇంకా చెప్తున్నారు ఇక్కడ, ఓ అర్జున, ఎలాగైతే బలమైన గాలి నీటిలో నావను దాని దిశ నుండి పక్కకు నెట్టివేస్తుందో, సో తీవ్రమైనటువంటి గాలి నీటిలోని నావను పక్కకు తోసివేసినట్లుగా మరి మనస్సు సంలగ్నమైనప్పుడు చరించే ఇంద్రియాలలో ఒక్కటైనా సరే, అంటే ఏ ఒక్క ఇంద్రియమైన పైన గాని మనసు కేంద్రీకృతమైనట్లయితే అది బుద్ధిని హరించి వేస్తుందయ్యా అంటూ చెప్తున్నారు. సో కాబట్టి ఇంద్రియాలన్నీ భగవత్ సేవలో నెలకొనంత వరకు, అలా నెలకొనకపోతే వాటిలో ఏ ఒక్కటి ఇంద్రియ భోగంలో నెలకొన్నా సరే భక్తుని యొక్క ఆధ్యాత్మిక ప్రగతి నుండి అతడు దారి తప్పిపోతాడు అని చెప్తున్నారు. సో అంబరీషుడు విషయంలో చెప్పినట్లుగా ఇంద్రియాలన్నింటినీ కృష్ణ భక్తి భావనలో తప్పక నెలకొల్పాలి అనేటువంటిది మనకి భగవద్గీత చెప్తూ ఉన్నటువంటి. హరే కృష్ణ. తస్మాద్యస్య మహాబాహో నిగృహీతాని సర్వశః ఇంద్రియాణింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. కాబట్టి ఓ అర్జున, ఓ శక్తివంతమైన బాహువులు కలిగిన వాడా అర్జున, అందుకే ఓ మహాబాహు అంటూ అంటున్నారు. మహాబాహు అంటే శక్తివంతమైన బాహువులు కలిగిన వాడు అని అర్థం. మరి ఎవ్వని ఇంద్రియాలు వాటి ఇంద్రియార్థాల నుండి నిగ్రహించబడి ఉంటాయో అతడు నిక్కముగా స్థితప్రజ్ఞుడవుతాడు.
తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో కాబట్టి ఎవ్వని ఇంద్రియాలు వాటి ఇంద్రియార్థముల నుండి పూర్తిగా నిగ్రహించబడి ఉంటాయో అతడు ఆధ్యాత్మిక జ్ఞానంలో స్థిరంగా ఉన్నటువంటి వాడు అని చెప్పబడుతూ ఉన్నటువంటిది. అతడు స్థితప్రజ్ఞుడుగా చెప్పబడుతూ ఉన్నటువంటిది. అంటే ఇంద్రియ భోగ వేగాలను మనిషి కేవలము కృష్ణ భక్తి భావన ద్వారానే, అంటే సర్వేంద్రియాలను భగవంతుని యొక్క దివ్యమైనటువంటి ప్రేమయుత సేవలో నెలకొనినప్పుడు మాత్రమే వాటిని అణచగలుగుతాడు. ఎందుకంటే ఇంద్రియాధీశుడు, ఋషికేశుడు. ఉం? ఎలాగైతే ఒక ఉన్నతమైనటువంటి శక్తి ద్వారా శత్రువుని అణిచివేసినట్లుగా భగవత్ సేవలో నెలకొనడం ద్వారా ఈ ఇంద్రియాలన్నీ కూడా అధీనంలో ఉంటాయి. ఈ ఇంద్రియాలన్నింటినీ భగవత్ సేవలోనే, ఆ భగవంతుని యొక్క ధ్యాసలోనే నిమగ్నం చెయ్యాలి అని చెప్తున్నారు. మన కళ్ళనైనా భగవంతుని చూస్తూ, మన ముక్కు ద్వారా భగవంతునికి సమర్పించిన పుష్పాల వాసనను గ్రహిస్తూ, ఉం? సో ప్రతిదీ భగవత్ సంబంధంలోనే ఈ 5 ఇంద్రియాలను ఉపయోగించాలి అని చెప్పబడుతుంది. యా నిశా సర్వభూతానాం తస్యాం జాగర్తి సంయమి యస్యాం జాగ్రతి భూతాని సా నిశా పశ్యతో మునేః. సో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విషయాలు, యా నిశా సర్వభూతానాం, జీవులందరికీ ఏది రాత్రి సమయమో, అన్ని జీవులకు ఏది రాత్రి సమయమో అది ఆత్మ నియంత్రణ కలిగిన కలిగిన వానికి మేల్కొల్పు సమయము అంటూ చెప్తున్నారు. అలాగే అన్ని జీవులకు ఏది మేల్కొల్పు సమయమో, ఆత్మ పరిశీలన కలిగిన ఋషికి మరి అది రాత్రి సమయము అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ సాధారణంగా జీవులు 2 తరగతుల తెలివిగల వాళ్ళు ఉన్నారు అని చెప్తారు. ఒకరేమో ఇంద్రియ భోగార్థము లౌకికమైనటువంటి కలాపాలలో తెలివిగల వాళ్ళు, ఇంకొకరేమో అంతరా అంతరేక్షణ కలవారు, ఆత్మానుభూతి సాధనలో జాగృతులై ఉన్నటువంటి వాళ్ళు. మరి చింతనాపరుడైన ముని లేదా వివేకవంతుని కలాపాలు లౌకికత్వంలో లగ్నమై ఉన్నటువంటి మనుషులకు అది రాత్రి వంటిది అని చెప్తారు. అలాగే లౌకికులు ఆత్మానుభూతి గురించి ఎరగని కారణంగా అటువంటి ఆ రాత్రిలో అతడు నిద్రపోతూ ఉంటుంటారు. కానీ అంతర్ముఖుడైనటువంటి ముని లౌకికులకు రాత్రి వేళలో అంటే అతడు చురుకుగా ఉంటాడు. అంటే మనము మన యొక్క అజ్ఞానం ద్వారా చీకటిలో ఉండిపోతున్నాం, కానీ అది తొలగించుకొని, ఆ అజ్ఞానం తొలగించుకొని వెలుతురులో ఉంటారు వాళ్ళు. ఆత్మదర్శి అయినటువంటి వాడు చెప్తూ. సో ఇంకా చెప్తున్నారు, ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి నకామకామి. సో ఇక్కడ శ్రీకృష్ణ భగవానుల వారు గొప్ప ఉపమానాన్ని వాడుతూ ఉన్నారు. ఎందుకంటే ఇక్కడ చెప్తున్నారు, ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతిమాప్నోతి నకామకామి. సో సర్వదా నింపబడుతూ ఉన్నా
ఎప్పటికీ నిశ్చలంగా నుండు సముద్రములోనికి నదులు ప్రవేశించినట్లుగా కోరికల నిరంతర ప్రవాహము చేత కలుత చెందనివాడు శాంతిని పొందగలుగుతాడు. ఎందుకంటే విశాలమైనటువంటి సముద్రంలోనికి ఆ నదులు సర్వదా నీటిని నింపుతూనే ఉంటాయి. అవి ఎంత నింపుతున్నా సముద్ర మట్టం అలాగే ఉంటూ ఉంటుంది, నిశ్చలంగానే ఉంటూ ఉంటుంది. అది ఎప్పటిలాగానే స్థిరంగానే ఉంటుంది. అది చెలింపకుండా ఉంటుంది. ఆ చెలియ కట్టె ఏదైతే ఉందో అది దాటి బయటకు రాదు. అలాగే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు కూడా ఈ భౌతిక ఇంద్రియ వాంఛల నుండి దూరుడై ఉంటాడు, స్థిరంగా ఉంటాడు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. కానీ ఎవడైతే ఈ భౌతిక ఇంద్రియ భోగ వాంఛల ఎంట పరిగెడుతుంటాడో, అంటే కోరికలను తృప్తి నొందించాలి అని ప్రయత్నం చేస్తూ ఉంటాడో, అటువంటి వాడు ఎప్పుడు శాంతిని పొందడు అర్జున అంటూ చెప్తున్నటువంటిది. సో ఇంకా చెప్తూ విహాయ కామాన్య సర్వాన్ పుమాంచరతి నిస్పృహః నిర్మమో నిరహంకారః సశాంతి మదిగచ్చతి. ఓ అర్జున, సమస్త ఇంద్రియ భోగ కోరికలను త్యజించి, అంటే సమస్తమైన ఇంద్రియ భోగ కోరికలను వదిలివేసి విడిచిపెట్టి అత్యాశ లేకుండా, నేను నాది అనే భావన లేకుండా అహంకార రహితంగా ఉంటాడో అలాంటి వానికి పరిపూర్ణమైన ప్రశాంతత లభిస్తుంది అని చెప్తున్నారు. అంటే సమస్త ఇంద్రియ భోగ కోరికలను వదిలివేసినటువంటి వాడు, కోరికల నుండి విడివడి జీవించేవాడు, సమస్త స్వామ్య భావాన్ని త్యజించిన వాడు, మమకార రహితుడు అయిన వ్యక్తి మాత్రమే నిజమైనటువంటి శాంతిని పొందగలుగుతాడు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే కోరికలు లేకపోవడం అంటే ఇంద్రియ భోగానికి ఏదో ఒక రకంగా అంటే ఏది కోరకపోవడము అని చెప్తూ ఉంటుంటారు. అంటే కృష్ణ భక్తి భావనలో ఉండాలనే కోరిక నిజానికి కోరికలు లేకపోవడమే అవుతూ ఉంటుంది. కోరికలు లేకపోతే ఎటువంటి కష్టాలు ఉండవు. కోరికలు వచ్చినప్పుడే, ఆ కోరికలు నెరవేరినప్పుడు మనలో కోపము, క్రోధము, దుఃఖ భావాలు కలుగుతుండేటువంటి. సో కనుక మరి ఈ భౌతిక దేహము తాను అని మిథ్యగా పలకకుండా, మరి ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి మిథ్యా స్వామ్య భావన లేకుండా ఆ భగవంతుని యొక్క నిత్య దాసునిగా తెలుసుకోగలగడమే నిజమైనటువంటి స్థితి. అదే కృష్ణ భక్తి భావనలో పరిపూర్ణ స్థితి అని చెప్తారు. అప్పుడు కృష్ణుడే సమస్తానికి మూలము అని తెలుసుకొని ఆయన ప్రీత్యర్థమే ప్రతిదీ కూడా చేసేటువంటి పరిస్థితి. సో చెప్పి ఇంకా ముగిస్తూ ఉన్నారు ఈ అధ్యాయాన్ని ఈ విధంగా. ఏషా బ్రాహ్మీ స్థిత పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో ఇక చెప్తున్నారు చివరిగా, అంటే ఈ అధ్యాయంలో ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి ఈ శ్లోకంలో ఏషా ఇది బ్రహ్మి అంటే ఆధ్యాత్మికమైన, బ్రహ్మ అంటే ఆధ్యాత్మికమైనది, ఇక్కడ స్థితి అంటే స్థితి అని చెప్తున్నారు. పార్థ, ఓ పృతకుమార, ఓ పృతకుమార అర్జున,
ఇదే ఆధ్యాత్మికము భగవన్మయము అయినట్టి జీవన విధానము. దీనిని పొందిన తర్వాత అంటే దీన్ని పొందినటువంటి వాడు మళ్ళీ మోహము చెందడు. మరణ సమయంలో కూడా ఆ ఈ విధంగా ఉన్న వ్యక్తి ఆ భగవంతుని దివ్యధామాన్ని చేరుకుంటాడు అంటూ చెప్పబడుతుంది. అంటే మనిషి కృష్ణ భక్తి భావన లేదా ఆధ్యాత్మిక జీవనాన్ని తక్షణమే అంటే ఒక క్షణంలోనే పొందగలడు, లేదా అట్టి జీవన స్థితిలో కోటాను కోట్ల జన్మల తర్వాతనైనా పొందలేకపోతాడు అని చెప్తుంటుంటారు. ఎందుకంటే కేవలము యథార్థాన్ని అర్థం చేసుకోగలిగి అంగీకరించడానికి సంబంధించిన విషయము కనుక మరి అది అతడు పొందలేనటువంటిగా చెప్తున్నాడు. సో ఇప్పుడు ఏదైతే భగవంతుడు బోధించాడో అదే ఆధ్యాత్మికము భగవన్మయము అయినటువంటి జీవన విధానము. అంతేకాని ఈ ఇంద్రియ భోగ వాంఛల వెంట పరిగెడుతూ జీవితాన్ని మనకు లభించిన ఈ మానవ జన్మను వ్యర్థం చేసుకోవద్దు అని చెప్పబడుతుంది భగవద్గీత. సో ఇక్కడ బ్రహ్మము భౌతిక పదార్థానికి వ్యతిరేకమైనటువంటిదిగా చెప్పబడుతుంది. కనుకనే బ్రహ్మీ స్థితి అంటే లౌకిక కలాపాల స్థాయిలో లేకపోవడము బ్రహ్మభూత స్థితి అంటే అని చెప్తుంటారు. సో ఈ విధంగా భగవద్గీతలోని 2వ అధ్యాయాన్ని మనము ఈరోజు పూర్తి చేసుకున్నటువంటిది 4 భాగాలుగా. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు కలిగితే, డౌట్స్ జరిగిన చాప్టర్ పైన, ఈ 4 క్లాసులలో జరిగినటువంటి విషయాలపైన మీకు ఎవరికైనా ఏవైనా సందేహాలు ఉంటే డిజిటల్ హ్యాండ్ రైజ్ చేయండి. అన్మ్యూట్ ఆప్షన్ ఇస్తాము, చేసుకోవచ్చు. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఏవైనా